다시 일상이 시작되는 내일은 전국에 비 소식이 있습니다. 새벽에는 수도권과 강원도에 비가 내리기 시작해 오후에는 남부지방으로 차차 확대되겠습니다. 이 비는 모레 화요일까지 길게 이어지겠습니다. 특히 강원 영동에 최대 120mm 이상의 강하고 많은 비가 쏟아지겠고요. 경북 동해안에도 최대 80mm, 경기 남부와 충청, 호남에 최대 70mm, 영남에 최대 60mm, 서울에도 10에서 50mm의 비가 내리겠습니다. 내일 전국 하늘은 대체로 흐린 가운데 동해안을 중심으로는 바람도 거세게 불겠습니다. 또 동해안과 제주 해안가로는 너울성 파도가 강하게 밀려오겠습니다. 내일 비가 내리며 종일 서늘하겠습니다. 아침 기온은 서울 17도, 대전 19도로 출발하겠고요. 한낮에는 서울 18도, 대전 22도, 대구 22도, 전주 25도에 그치겠습니다. 이번 주 내내 곳곳에 비가 내렸다 그치기를 반복하겠습니다. 지금까지 날씨 전해드렸습니다.